இன்றைக்கி மகாலய அமாவாசை. இன்று பித்தர்களுக்கு ரொம்ப விசேஷமான தினம். அதனால் இந்த பித்ருஸ்துதியை நம்ம எல்லோரும் சொல்வோம், கேட்போம். இதனால் பித்ருக்கள் எல்லோரும் சந்தோஷமடைஞ்சு நம்மளுக்கு இந்த பித்ருதோஷம் பித்ரு சாபத்துலேருந்தெல்லாம் நீக்கி வீட்டில் கல்யாணம், காட்சி, சந்தோஷம், சௌபாகியம், குழந்தை குட்டி, பணங்காசு, இப்படி அஷ்ட ஐஸ்வர்யம் வரத்துக்கு அவள் நமக்கு அனுகிரகம் பண்ணுவாள். அதனால் நம்ம இந்த பித்ருஸ்துதியை இன்னைக்கு கேட்கலாமா? ஸ்ரீ பிரம்மாவாச்ச. ஓம் நம பிதரே ஜன்மதாத்ரே சர்வதேவமயாய ச சுகதாய பிரசன்னாய சுப்ரீதாய மகாத்மனே சர்வயஜ்ஞஸ்வரூபாய ஸ்வர்காய பரமேஷ்டினே சர்வதீர்த்தாவலோகாய கருணாசாகராய ச நம சதா ஆசுதோஷாய சிவரூபாய தே நம சதா அபராதக்ஷமினே சுகாய சுகதாய ச துர்லபம் மானுஷமிதம் ஏன லப்தம் மயா வபுः சாம்பாவனீயம் தர்மார்த்தே தஸ்மை பிதரே நமோ நமः. तीर्थस्नानतपोहोम जपातीयस्य दर्शनं महागुरोश्च गुरवे तस्मै पित्रे नमो नमः. यस्य प्रणावस्तवनात् कोटिसह पितृतर्पणम् अश्वमेध च सतस्तुल्यं तस्मै पित्रे नमो नमः. फलश्रुतिः. इदं स्तोत्रं पितृपुण्यं यः प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञातातिवाञ्छितं नानापर्गम कृत्वाति यस्तोति पितरं सुतः सध्रुवं प्रविदायैश्च प्रायश्चित्तं सुखी भवेत्. पितृप्रीति करो नित्यं सर्वकर्माण्यदार्हति. पितृस्तुति सम्पूर्णम्.